সিলেটো চউখ লাল করের ডেঙ্গুয়ে। সিলেটো একবায়দি বাড়ের করোনা, লগে অইয়া উগি মারের ডেঙ্গুয়ে। গেছে কয়েক হাফতায় সিলেট ডেঙ্গু বেমারি চিন অইছইন 19 জন। তবে শান্তির কথা অইলো, এখন পর্যন্ত ডেঙ্গুয়ে কেউ মারা গেছইন না। হাসপাতাল থাকি দোয়াই করাইয়া ভালা অইয়া যাইরা তারা। সিলেট civil surgeon office থাকি জানা গেছে, সিলেটো গেছে হাফতার ডেঙ্গু বেমারি চিন অইছইন 10 জন। এর মাঝে পাঁচজন ভালা অইয়া বাড়িত গেছইন আর বাকি পাঁচজন এখনো হাসপাতাল ভর্তি আছইন। সিভিল সার্জন অফিসারর পরিসংখ্যানবিদ মোহাম্মদ ফরিদুদ্দিনে জানাইছইন, গেছে হাফতা সিলেট বিভাগো যে 10 জন ডেঙ্গু বেমারি পাওয়া গেছিল, এর মাঝে আটজনর বাড়ি সিলেট আর দুইজন মৌলভীবাজারর। অউ লইয়া ই সিজনো এখন পর্যন্ত সিলেট বিভাগো ডেঙ্গু বেমারি মিলছে 19 জন। ফরিদুদ্দিনে আরও জানাইছইন, ই সিজনর সেপ্টেম্বর পর্যন্ত সিলেট বিভাগো ডেঙ্গু বেমারি মিলছিল নয় জন, আর অক্টোবর মাসর ই কয়দিনে মিলছে 10 জন। এর মাঝে গেছে বৃহস্পতিবার একদিনে সিলেটো ডেঙ্গু বেমারি চিন অইছইন চাইরজন। সিলেটো এখন যে পাঁচজন ডেঙ্গু বেমারি হাসপাতালো ভর্তি আছইন, তারার মাঝে উসমানীত আছইন চাইরজন আর রাগীব আলীত আছইন একজন। হাসপাতালো তারার অবস্থা ভালাউ আছে, কেউরর হালত খারাপ নায়। স্বাস্থ্য অধিদপ্তর সিলেট বিভাগীয় officer director doctor Himanshu লাল রায়ে কইছইন, দেশো ঠিকউ ডেঙ্গু বেমারি বাড়ের, তবে সিলেটর অবস্থা লইয়া ডরাইবার কিচ্ছু নাই। এর আগেও সিলেট ইলান ডেঙ্গু বেমারি মিলছিল। হাসপাতালো দোয়াই করাইয়া তারা ভালা অইয়া বাড়িত গেছইন। তাইন আরও কইছইন, ডেঙ্গু থাকি বাঁচতে অইলে বাসা বাড়ি পরিষ্কার রাখতে অইবো। খিয়াল রাখতে অইবো বাসার ভিতরে ফুলর টবো, লাইলনর অথবা ডাবর মালাত যাতে পানি জমিয়া না থাকে। মেঘর পানি জমলেও এডিস মশা আইয়া ডিম পারবো, আর ডিম ফুটিয়া বাইচ্চা অইবো। আর এডিস মশায় কামড়াইলেও অইবো ডেঙ্গু। অউ কারণে আমরা ই ব্যাপারে হজাগ থাকতে অইবো।